హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మనము దిబ్బ రొట్టె చేసుకుందామండి. మంచి వెజిటేబుల్స్ వేసి చేసుకుందాము. అది ఎలా చేయాలో చూద్దాం రండి ఫ్రెండ్స్. ఓకేనా, వీడియో మొత్తం చూస్తూ ఉండండి. చూడడానికి రండి, తినడానికి కూడా రండి ఫ్రెండ్స్. ఓకేనా, ఇలా దిబ్బ రొట్టెని అయితే మీకైతే వేసి చూపెడుతున్నా. ఇడ్లీ రవ్వతో దిబ్బ రొట్టె చేసుకుందామండి. ఇడ్లీ రవ్వ ముందుగా కడుక్కోవాలి, శుభ్రంగా కడుక్కోవాలండి. ఓకేనా, 2 కప్పులు ఇడ్లీ రవ్వ వాటర్ పోసి అయితే పక్కకైతే పెడుతున్నాను. ఓకేనా, ఇది ఒక 10 నిమిషాలు నానితే సరిపోతుంది. అలాగే ఒక 2-3 గంటలు ముందుగా నానబెట్టుకున్న ఈ మినుములండి వచ్చేసి ఈ గ్లాస్ తోటి 2 కప్పులు ఇడ్లీ రవ్వ అయితే 1 కప్పు మినపగుండ్లు నానబెట్టుకోవాలి. ఓకేనా, ఇంకా చేయి విధానం చూస్తుండండి. ముందుగా మనము ఇంకా ఈ మినపగుండ్లు అయితే నానినాక ఓ మిక్సీ జార్లో వేసుకోవాలి. మిక్సీ జార్లో వేసుకొని మిక్సీ పట్టుకుందాం. మెత్తటి పేస్ట్లా పట్టుకోవాలి. 3 గంటలు నానబెట్టుకోవాలండి. 3 గంటలు నానబెట్టుకుంటే మనకి ఇలా అవుతాయి. ఓకేనా, నేను ముందుగానే నానబెట్టుకున్నా. వీటిని అయితే మెత్తగా పిండి పట్టుకుందాము, మినుములని. ఓకేనా, మిక్సీ అయితే పట్టుకుంటున్నా. చూడండి, ఇలా పట్టుకోవాలి మెత్తగా. ఓకేనా, ఇప్పుడు పిండిని ఇలా మెత్తగా పట్టుకున్నా. ఇంకా మనము ఇడ్లీ రవ్వని ఒక 2 సార్లు కడుక్కుందాము. ఓకేనా, చూడండి, ఇలా 2 సార్లు కడుక్కున్నాక మనము మినుములను ఇట్లా మెత్తటి పేస్ట్లా పట్టుకున్నాం కదా, ఈ పేస్ట్ ఈ ఇడ్లీ రవ్వలు వేసి కలుపుకోవాలి. ఓకేనా, నేను చూపెట్టిన విధంగానైతే కలపండి ఫ్రెండ్స్. వాటర్ ఏమో యాడ్ చేయట్లే. ఇంక ఈ పిండి మనం కడుక్కున్న ఇడ్లీ రవ్వ ఈ వాటర్ తోటే సరిపోతుంది. ఓకేనా, ఇలా కలుపుకోవాలండి. ఇలా కలిపితే మనకు పిండి అనేది కొంచెం జల్దీ పులుస్తుంది. వర్షాకాలం చలికాలంలో ఇట్లా కలిపి పెట్టండి. మీకు ఇడ్లీలు అయినా దిబ్బ రొట్టె అయినా స్పాంజ్గా మంచిగా మెత్తగా వస్తుందండి. ఓకే, ఇది నైట్ అంతా ఇలా కలుపుకొని నానబెట్టుకోవాలి. ఓకేనా, మినిమం అంటే ఒక 6 నుండి 7-8 గంటలు నానబెట్టుకుందాం. ఓకే, ఇప్పుడు మనకు పిండి అయితే ఇలా నానిందండి. 8 అవర్స్ పాటు నేను నైట్ మొత్తం నానబెట్టుకున్నాను. ఇప్పుడు ఇందులో రుచికి సరిపడు ఉప్పు వేసుకుందాం. రుచికి సరిపడ ఉప్పు, అలాగే కొంచెం అంత జీలకర్ర, 1/2 చెంచా జీలకర్ర. చూడండి, క్యారెట్ తురుము, పచ్చిమిర్చి తురుము, వెల్లుల్లి అల్లం తురుము, కొత్తిమీర, పుదీనా, అలాగే ఉల్లిగడ్డ చిన్నది. ఓకేనా, ఇవన్నీ వేసుకుంటున్నా. ఇలా కొత్తిమీర తురుము వేసుకొని ఒకసారి కలుపుకుందాము. బాగుంటుందండి. వడ కంటే ఇంకా చాలా టేస్ట్ ఉంటుంది. ఈ రుచిని మనం చెప్పలేకపోతాము, అంత బాగుంటుంది. 3 పచ్చిమిరపకాయలు సన్నగా తురుముకున్నా, అలాగే ఒక 2 ఇంచుల అల్లము, చిన్నది ఉల్లిపాయ ముక్కలు చేసి వేస్తే పిల్లలు తినట్లేదండి, అందుకనే ఇది తురిమేసిన. ఓకేనా, ఇలా కలుపుకోవాలి. ఇలా కలుపుకున్నాక ఇప్పుడు కొత్తిమీర, పుదీనా వేసుకుంటున్నా. నా దగ్గర కరివేపాకు లేదండి, కరివేపాకు ఉంటే కరివేపాకు కూడా వేసుకోవచ్చు. ఓకేనా, హెల్తీ ఫుడ్ అండి, చాలా బాగుంటుంది. ఇలా కలుపుకోవాలి. ఇవన్నీ వేసినాక కొంచెం బటర్ అనేది గట్టిగా ఉంది కదా, కొంచెం లూజ్ కోసం నేను వాటర్ అయితే పోస్తున్నాను. ఎందుకంటే మనకు ఇది ఇడ్లీ రవ్వ, అందుకని కొంచెం ఇలా లూజ్ ఉంటే బాగా స్పాంజ్గా మెత్తగా మంచిగా ఉంటుంది, కరకరలాడుతూ. ఓకేనా, ఒక టీ గ్లాస్ అయితే పోసాను వాటర్. దీన్ని ఒక 5 మినిట్స్ పక్కకు పెట్టుకుందాం. ఇప్పుడు 5 నిమిషాలు అయితే అయింది. ఇంకా మనము స్టవ్ వెలిగించుకుందాం. ఈ పిండిని అయితే బయట పక్కకు పెట్టేసి. ఓకేనా, ఫస్ట్ మనం స్టవ్ వెలిగించుకోవాలి.
స్టవ్ వెలిగించుకొని ఒక ప్యాన్ పెట్టుకోవాలి. ప్యాన్ లేకపోతే దోశ ప్యాన్ ఉంటుంది కదా, దోశలు వేసుకునే ప్యాన్, అదైనా పెట్టుకోవచ్చు. ఓకేనా, నేనైతే ఇదైతే పెట్టాను. ప్యాన్ వేడాక కొంచెం అంతా నూనె పోసుకోవాలి. నూనె పోసుకొని ప్యాన్ మొత్తం ఇలా వెడల్పు అనుకోవాలి. ఓకేనా, ఇలా వెడల్పు అనుకున్నాక ఇప్పుడు కలిపి పెట్టుకున్నాం కదా మనం పిండి, ఈ పిండి అనేది ఇలా వేసుకోవాలి. కొంచెం మందంగానే వేసుకోవాలండి, 2 గంటలు అయితే సరిపోతుంది. ఇలా వేసుకొని ఇలా కొంచెం వెడల్పు అనుకోవాలి. ఓకేనా, ఇలా అనుకున్నాక పైనుండి కొంచెం ఆయిల్ వేద్దాము. ఇలా కొంచెం ఆయిల్ వేసుకొని మీడియం ఫ్లేమ్లో ఉడికించుకోవాలి. ఓకేనా, మూత పెట్టి ఉడికించుకుంటాం. ఇప్పుడు రెండో వైపు తిప్పేసుకుందామండి. ఇలా ఈజీగా వచ్చేస్తుంది, ఇలా కాలాలి. ఓకేనా, ఇలా 2 వైపులా కాల్చుకోవాలండి. ఇంకా మిగిలిన పిండి కూడా ఇలానే సేమ్ కాల్చుకోవాలి. ఓకేనా ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఓకేనా, బాయ్ బాయ్.